Hi everyone, there is wonderful news about the UNICEF and BTS partnership. 4 years ago, we came together with a shared ambition to help create a world in which children and young people are free from all forms of violence. Since then, both in person and through their music and social media, BTS has helped young people all over the world open up about their experiences of violence and bullying, and encourage love and kindness. These are unprecedented times for the whole world, especially for children and young people. Your lives and emotional well-being have been deeply affected by COVID-19. This is especially true for those of you whose schools have been closed, who are missing friends, and those of you who feel isolated, anxious, and alone. And that's why our global BTS and UNICEF partnership is so important at this time. Together, we are committed to reimagining a kinder, safer, and more connected world. Thank you, Madame Fo. As you remember, Madame Fo, we were at the United Nations building on September 24, 2018. Listening to the speech by RM of BTS. We are all deeply touched by the true message from each heart. At that night, I heard from a senior diplomat. South Korea had made two major achievements for the last 60 years. The first one was its democracy and economic development. And the second one was producing BTS. I felt a shiver. Then I realized how strong impact, hope, and positive influence the BTS had given to the world. Today, UNICEF Korea is very much delighted to renew its partnership agreement with BTS and BKID Entertainment, especially in a COVID-19 situation. Under this partnership, let's reimagine a better future for every child, and let's build a better world for every child. Thank you. 포울 총장님과 이기철 사무총장님께서 따뜻한 격려의 말씀을 해주셔서 진심으로 감사합니다. 아, 그리고 직접 뵙고 체결식을 진행하지 못해서 무엇보다 정말 아쉽습니다. 지난 2017년 Love Myself 캠페인을 시작하면서 유니세프에서 체결식을 가졌던 게 엊그제 같은데 벌써 5년 차에 접어들었다는 게 굉장히 감회가 새롭습니다. 특히 작은 발걸음으로 시작했던 Love Myself 캠페인이 이제 다국가 파트너십인 MCA로 격상된다는 게 정말 저희로서는 감정이 벅차고 감사한 일인 것 같아요. 함께 Love Myself 할 수 있도록 저희도 많은 노력을 했었고 저희 멤버들과 저희 팀도 한층 더 성장하지 않았나 그런 생각을 해봅니다. 저 역시 두 번의 유엔 연설을 거치면서 저희가 전 세계 많은 분들께 Love Myself라는 메시지를 조금씩 전하고 있구나라는 생각이 들면서 캠페인의 무게를 체감할 수 있었는데요. 그래서인지 늘 Love Myself라는 단어를 스스로 되새겨보면서 한 번 더 사랑해보려고 노력하게 되는 그런 시간들을 보내왔는데 사실 뭐 저희 멤버들도 다들 같은 생각 아니신가요? 네, 맞습니다. 저는 이 캠페인이 우리의 이름을 걸고 진행하는 것이라서 스스로 먼저 캠페인 메시지를 따라야겠다고 생각을 했습니다. 그래서 우선 나부터 내 자신을 더 사랑해야 되겠다라는 생각에 매일매일 Love Myself를 마음속에 새기면서 점점 더 제 자신을 사랑하게 된 것 같아요. 근데 직접 Love Myself를 해보니까 더욱 행복해지고 자신감도 생기고 또 주변의 많은 분들의 소중함을 알게 되니 더욱 진실된 마음으로 대하게 되더라고요. 제가 Love Myself를 하면서 성장하고 행복해진 경험을 다른 분들도 같이 경험하면 좋겠다고 생각하게 되었습니다. 네, 저도 캠페인에 참여하면서 진실 말씀에 굉장히 공감을 하는데요. 캠페인 런칭 전만 해도 주변 사람들의 우는 모습이나 억지 웃음보다는 진심으로 웃는 모습을 보고 싶다고 막연하게 생각했던 것 같아요. 그래서 더 많은 사람들이 진심으로 웃을 수 있도록 멤버들과 한 뜻으로 이 캠페인을 시작했고요. 주변 사람들을 위해서 우리가 캠페인을 시작하고 이끌어간다고만 생각을 했었는데
시간이 지날수록 저 자신에게도 굉장히 많은 변화가 왔었던 것 같습니다. 내 자신이 진심으로 웃고 있는지 돌아보게 되었고 러브 마이셀프를 통해서 저 스스로 마음의 문을 열 수 있었던 것 같습니다. 그리고 무엇보다 많은 분들이 이 캠페인에 참여하면서 보여주셨던 적극성과 진심에 정말 놀랐고 그 예쁜 마음들을 통해서 오히려 제가 힐링하고 성장할 수 있었던 것 같습니다. 네, 예쁜 마음들을 통해 힐링하고 성장했다는 말이 정말 와닿네요. 제가 2019년 4월 방콕 Love Yourself 공연에서 마지막 소감 때 Love Myself를 정말 몸소 느낀 것이 아직도 기억에 남아요. 제가 Love Yourself를 선창하면 객석의 모든 아미분들이 뒤따라 Love Myself를 외치는 순간이 있었는데 전 아직도 그때가 잊혀지지가 않네요. 한마음 한뜻으로 모인 사람들이 엄청난 힘을 뿜어내는 것 같았어요. Love Myself라는 말을 듣는 것만으로도 스스로 자신을 사랑할 수 있는 에너지가 될 수 있다는 걸 온몸으로 느꼈습니다. 바쁘게 살다 보면 내 자신을 돌보지 못하고 시간을 보내는 경우가 많은데 Love Myself 덕분에 저는 지난 3년간 잊고 있었던 제 자신을 돌아보면서 저 또한 제 자신을 아끼고 사랑하게 될 수 있었던 것 같아요. 주변 사람들로부터 받는 사랑이 저 자신을 사랑할 수 있는 에너지가 될 수 있다는 걸 다들 느끼셨을 거라 믿어요. 네, 다들 러브 마이셀프를 말씀하실 때 주변 사람들에 대한 말씀을 빼놓지 않고 하시는데 저도 정말 동의합니다. 러브 마이셀프는 말 그대로 보면 나 자신을 사랑하자는 메시지에서 시작하지만 궁극적으로는 서로를 사랑하고 우리 모두를 사랑하자는 메시지로 귀결되는 것 같습니다. 저는 러브 마이셀프를 통해서 참 많은 사랑을 받고 있다고 느끼게 되었고 그로 인해 제 자신을 더 사랑하게 되고 주변을 더 사랑하게 되었습니다. 러브 마이셀프는 저희가 많은 사람들에게 전한 메시지인 동시에 제가 스스로에게도 꾸준히 전한 말이었고 또 전해야 되었던 그런 말이었던 것 같습니다. 세상을 살아가는 에너지의 원동력이 무엇이냐라고 물어본다면 저희 아미 여러분도 있겠지만 저는 Love Myself라고도 당연히 이렇게 얘기할 것 같아요. 팬분들이 저희가 전했던 Love Myself 메시지를 듣고 많은 힘을 얻었다고 말씀하실 때 정말 너무 뿌듯했고 앞으로도 Love Myself가 많은 사람들의 삶에 힘의 원동력이 될 수 있었으면 좋겠습니다. 저의 Love Myself 캠페인이 이렇게 또 이어질 수 있다는 데에서 자부심을 느끼지만 동시에 또 큰 책임감도 느끼게 됩니다. 그래도 혼자가 아니라 BTS 멤버들과 함께 이 캠페인을 지속할 수 있어서 정말 든든합니다. 사실 슈가 씨가 오늘 일정에 함께하지 못해서 정말 굉장히 아쉬워했어요. 그래서 오늘은 슈가 씨 마음까지 함께 앞으로 저희 7명이 이 캠페인을 이끌어 나가면서 저희가 받은 많은 사랑을 되돌려드리고 또 더 많은 사람들이 Love Myself에 한층 더 가까워질 수 있는 그런 힘을 드릴 수 있으면 정말 영광이겠습니다. 네, 전 앞으로 우리가 어떤 방식으로 Love Myself 하는지 많은 분들과 공유하고 싶습니다. 우리만 해도 멤버별로 방법이 제각각인데요. 많은 분들이 우리가 Love Myself 하는 모습을 보시면서 위안을 받는 방법을 찾게 해드리고 싶어요. 저는 개인적으로 매번 콘서트장에서 많은 위안을 얻었기 때문에 앞으로도 콘서트를 통해서 많은 분들께 Love Myself 메시지를 전하고 함께 힐링할 수 있는 시간을 보낼 수 있었으면 좋겠습니다. 네, 나 자신을 사랑하는 게 단순해 보이지만 절대 단순하지 않은 것 같아요. 사람마다 받아들이는 게 각각 다르기 때문에 각자 스스로를 사랑하는 방법도 정말 다른 것 같고요. 또 주변에 사랑을 전하는 방법도 다른 것 같아요. 그저 많은 분들이 스스로 사랑하는 방법과 주변에 사랑을 나누는 방법을 조금이라도 생각해 볼 수 있는 기회를 우리 캠페인이 줄 수 있다면 그것만으로도 굉장히 큰 영향력을 줄 수 있을 것 같습니다. 제 욕심 같지만 앞으로도 Love Myself를 통해 많은 분들께 작은 희망이 되고 싶네요. 네, 함께라는 것은 정말 많은 힘을 주는 것 같습니다. 특히 작년은 그 어느 때보다 Love Myself를 많이 생각한 한 해였는데요. 혼자서 일상을 보내는 시간이 많아져서 굉장히 외롭고 불안했었는데 Love Myself 덕분에 제가 제 자신을 잡아줄 수도 있었고 우리 모두 서로를 다독여줄 수 있는 그런 시간이 되었던 것 같습니다. 러브 마이셀프를 통해서 많은 분들이 함께라는 믿음을 가지고 모두 함께 따뜻해질 수 있는 그런 세상이 빨리 왔으면 좋겠습니다. 러브 마이셀프로 저나 우리 멤버들은 물론이고 주변 많은 분들의 행복해지는 모습을 볼 수 있어서 굉장히 뿌듯합니다. 앞으로도 우리가 러브 마이셀프 캠페인을 통해 아미들의 행복과 건강을 비는 행복 전도사 역할을 했으면 좋겠습니다.
저희의 목소리를 훨씬 더 키워서 단 한 명이라도 더 럼마셀프 메시지를 들을 수 있게 하고 싶고 일곱 멤버 모두 항상 열심히 저희의 위치를 지켜내면서 목소리를 내서 모두가 저희 런에 많이 행복해졌으면 좋겠습니다. 지난 3년여 동안 빅히트 엔터테인먼트와 방탄소년단, 유니세프가 함께해온 러브 마이셀프 캠페인은 오늘을 기점으로 한 차원 성장하게 됩니다. 그간 러브 마이셀프 캠페인에 공감하고 동참해준 많은 분들 덕분입니다. 헨리에타 후오 유니세프 총재님과 이기철 유니세프 한국위원회 사무총장님, 앞으로의 여정을 계속해서 함께하게 돼 기쁘고 지금까지와 마찬가지로 서로에 대한 믿음을 바탕으로 의미 있는 실천을 해나가면 좋겠습니다. Love Myself 캠페인은 빅히트와 방탄소년단이 세상에 대한 책임과 사랑을 실천하는 하나의 방법인데요. 무엇보다 스스로를 보살피고 존중하는 마음을 가질 때 진정으로 남을 사랑할 수 있다는 아티스트의 음악과 메시지로부터 출발한 캠페인이기 때문에 저희 모두 각별한 애정을 가지고 적극적으로 임하고 있습니다. 세상에는 개인의 힘만으로는 해결하기 어려운 문제들이 많습니다. 하지만 여럿이 힘을 모으면 긍정적인 변화를 이끌어낼 수 있죠. 많은 분들의 관심과 사랑을 받으며 성장하고 있는 기업이자 아티스트로서 빅히트와 방탄소년단 또한 마땅히 힘을 보태야 한다고 생각합니다. Love Myself의 지속적인 실천이 누군가의 삶을 바꾸는 소중한 변화에 기여할 수 있기를 바랍니다. 자, 그럼 우리 멤버들 우리 앞으로의 Love Myself 캠페인을 위해서 한번 파이팅 해볼까요? 좋죠. 일어나시죠. Love Myself 파이팅! 방탄소년단 파이팅!